김선 장군입니다. 누나, 하늘이 형 안녕해야 돼. 하늘, 조심히 가. 네. 가자 이제. 하늘, 잘 가. 안녕, 빠빠. 장군 인사해. 장군 인사해. 하늘 형아, 안녕. 형아, 안녕. 또 오지 마. 다시는 보지 말자 하는 거지 너. 응? 다시 보자 해. 형아 건강해. 잘게. 괜찮아. 갈게. 샤넬이 안녕. 근데 왜 장군아 왜 끊어? 얘 왜 이럴까 오빠? 어? 왜? 끙끙거려. 다큰 거라고. 네. 네. 더러워.